이건 허세. 참. 루터님과 최대한 고쳐볼 테니 주변 조사를 부탁할게. 이건 감시자들의 장비처럼 보이는군요. 그들이 가장 위험을 할때 사용해봐도 좋을 것 같습니다. 백해의 조화와 약속을 수호하는 땅지기 등장이요. 용우공과 함께 그대들을 만났소이다. 우무공 힘을 상치는 땅지기가 것이오이다. 보면 강력한 공격을 하면 저지할 수 있을지 모르겠습니다. 땅지기의 책 약속을 기록하는 것. 소인의 의는 대화를 수호할까? 오호공 괜찮으시올까? 저기 세인트온을 공격했다? 그리고 사라? 모두 조심! 귀찮지만 저도 감시자로서 의무는 다해야 합니다. 다양한 방식의 공격을 감시자들 실력을 공격 해볼까요? 저희도 사용할 수 있을 것 방심하지 같아요. 마세요. 이 시험도 캐치해야겠다. 나부 부탁해. 눈치가 빠르시다. 정말 바깥 세계에서 온 손님이란 거야? 신수의 손을 피하려면 경부를 잘 이용해야겠어. 뭔가 빛나는 덤불이 있는데? 저 덤불로 피하는 게 좋겠어. 별일 없었지? 그럼 감시자들의 큰 어른을 만나러 가볼까? 이 아픔을 지나갈 수 없습니다. 언뜻에 불렸을 겁니다. 적의 눈에 화살을 피어났네. 시우, 여우, 결착이 때 유성호의 첫 표시를 쏘아낸 레드가 여기 있습니다. 저들의 공격을 여기 이용해보는 것도 좋을 것 같아요. 시우, 장대비. 감사의 음모를 다해.
저